들어봐. 소리 들려? 짜잔! 짜잔! 나 머리 뗐어. 얘들아 어때? 별로다. 머리를 다 뗀 게 아니라 붙임머리만 뗀 거예요. 붙임머리만 뗐는데 어때? 개별로야. 얼굴이 커 보인다고? 아니 머리 뗀 게 어떠냐고. 안 하는 게 나았다. 진짜 별로다. 머리숱이 없어 보여? 자주 붙였다가 떼면 머릿결 다 상한다. 탈모 올 수도 있어. 괜찮아. 나중에 탈모 오면 머리 심지 뭐. 탈모 오면 너네가 머리 좀 나 뜯어줘. 알겠지? 그 머리 새로 심을 거니까. 나도 없는데 누굴 남 떼어줘. 아 너도 없어? 아 아쉽네. 그럼 누구 머리채를 뜯지? 시청자 머리카락을 내놓으라고 하네. 키키키키. 아 누구 머리카락을 뜯어야 되지? 캠핑 가는데 여성분은 경찰이다 말 조심할 거 얘기해 주셨으면 좋겠다요. 방장님. 캠핑 가는데 여성분이 경찰이라고? 아 너 여자 경찰이랑 데이트를 간다고? 캠핑장으로? 너 닉네임이 왜 그래? 새끼야? 어? 새끼 너 새고랑 차려고 겠다 너. 어? 캠핑장 가가지고 새고랑 차지 말고 빨리 아이디랑 바꿔 이놈아. 사연을 이제 읽고 대답해 주려고 하는데 아이디가 굉장히 참 낯간지럽네. 어? 아니 몰랐는데 누나 어떻게 알았냐. 아니 읽어주려고 이제 닉네임 같이 봤는데 닉네임이 뭐야 저거. 아 팬가입 감사합니다 우리님. 아니 무슨 생각을 하는 거야? 아니 무슨 생각을 하는 게 아니라 닉네임이 뭐길래 그래 난 잘 모르겠어. 설명해줘. 아 나도 모르겠어 사실. 아 나도 잘 모르겠어. 살다 아침 6시에 일어나서 출근하려고 샤워하는데 밑에 집에서 씻는 소리 시끄럽다고 올라옴. 너 뭐 어떻게 씻냐? 너 어떻게 씻길래 밑에 집에서 시끄럽다고 올라와? 아니 우리 집은 내가 이사 온 지 얼마 안 됐는데 갑자기 집 위에서 쾅 이런 소리가 나는 거야. 들어봐. 소리 들려? 아니 이게 녹음이 이 정도로 어른이 사나봐. 그래가지고 내가 자다가 아 뭐야 공사하는 거야 이러고서는 이제 일어났어. 자다가 망치질이 아니야. 왜냐면 망치질을 할 거면은 그래도 한 이게 30초나 1분이면 끝날 거 아니냐. 근데 이거를 한 20분을 넘게 하는 거야. 그래서 녹음을 처음에 했어. 두 번째 녹음할 때 너무 열받아가지고 야 개새끼야 이렇게 하는 거 있는데 이제 그건 들어가면 안 되니까 내가 그래서 밖에 나와서 곰곰이 이제 들어봤어. 근데 들어보니까 뭔 소리냐면 벽에다가 그거 있잖아. 스쿼시를 치는 것 같더라고. 일요일 아침마다 그러는데 벽에다가 그 공을 치나봐. 공 치는 소리인 거야. 테니스 공 같은 거나. 새벽이 아니야. 아침이었어. 아침. 한 10시 뭐 이럴 때였어. 근데 나는 그 시간에 자는 시간이잖아. 그래가지고 내가 한번 이제 화가 나가지고 우리 서로 이제 윗집 아랫집 한번 해보자 이러고서 이제 내가 여기에서 막 노래 부르고 어쩌고저쩌고 하잖아. 점점 조용해지더니 요즘에 안 해. 딱딱거틀이 부딪히는 소리구만. 그니까 이게 공을 치는 일정 간격으로 공을 치는 소리였던 거야. 그래가지고 이제 나도 저 이제 내 방에서 노래 부르고 거실에서 노래 부르고 이제 했더니 이제 어느 생각부터 소리가 안 들리더니 요즘에 잘 안 들려. 카서스 진원곡으로 대갚아줘 버렸어. 서로 민원도 안 넣어. 웃긴 거는 서로 이쯤 되면 열받을 만한데 이게 저희 집이 좋은 게 옆집이 없어요. 약간 이렇게 그림판으로 보여주자면 이렇게 근데 또 좋은 게 여기 사이에 하나의 창고가 이렇게 하나하나씩 있어. 여기 공간이 이렇게 남아가지고 아파트가 약간 뭐라 그래야 돼? 약간 이런 모양으로 생겼어. 그래서 여기 이렇게 현관이 있고 뭐 이런 식으로 이렇게 가는 거야. 그래가지고 옆집 소음은 없어. 대신에 위아래 소음이 좀 있나봐. 창고가 성찬이 방이야. 아니야. 창고는 이제 분리수거하는 그 창고. 스타일 공이 아닐 수도 있어. 누나 혹시 윗집에 애가 갑자기 생긴 적은 없지? 야 저 정도면은 내가 봤을 때 큰일 나. 큰일 나 저 정도면. 이 누나 펜타곤 사네? 펜타곤이 어딘데? 나 잘 모르는데. 펜타곤은 내가 많이 들어본 것 같은데 어디서? 펜트하우스인가? 야 뭐냐 가수인데? 아이돌인데 아이돌? 아이돌을 거꾸로 하면? 도라이? 왜 몰라? 미국 펜타곤 쳐봐. 뭐야 국방부가 있는 건물 뭐야 이 미친놈아. 아니 이거 나 어떻게 알아 이거를. 아니 제가 이걸 어떻게 알아요. 미국 국방부를 어떻게 알아요. 상식이라고요? 죄송한데 저는 상식이 없어요. 어렸을 때 뇌가 한 반쯤 잘려가지고 그런 게 없어요. 그 기본적인 상식 이렇게 얘기하는데 그런 거 없어요. 뭐라는 거야? 왜 이렇게 간지럽게 얘기해 귀에다가 이 새끼야. 아우 씨.
누나는 여행 안 가요? 가서 힐링하고 와요. 나 앞자 아주 마. 저 이번 달에 그 월차 인천에 모아가지고 30년. 제주도 나 가려고요. 궁금하면 상찬이하고. 문자 말해줘. 상찬이랑 제주도 같이 보내주기로 했는데 상찬이도 못 가고 나도 못 가가지고 이번에 진짜 여행 가는 거에 돈 아끼지 않고 좀 팍팍 써보려고요. 여행을 진짜 맘 편히 한번 제대로 가본 적이 없는 것 같아. 작년에도 제주도 가면은 제주도에서 계속 방송하느라고 좀 못 놀았고 강원도 가서도 항상 뭔가 방송을 이제 뜨문뜨문 하다 보니까 그때도 뭔가 쉬지 못한 것 같고 나도 이제 쉬면은 아무 생각도 안 하고 후드링 신기해. 아무것도 안 하고 성돈도 많이- 그냥 바다만 보면서 하루 종일 아무것도 안 하고 그냥 바다만 보고 이런 시간을 갖고 싶어. 원래 아무 생각이 없는데 그러니까 더 아무 생각을 안 해. 그냥 바다가 지금 이렇게 움직이네? 오 그렇군. 이런 시간 한번 가져보고 절하대 싶어가지고. 제유산 바다가 깊나요? 인중이 깊나요? 바다가 깊죠. 이상한 소리 하지 마시고요. 리액션 뭐 할 거야? 그냥 정해주시면 돼요. 보고 싶은 거 아무거나. 누나 섹시 댄스도 가능. 아니 솔직히 안 되는 거 없어. 그냥 편안하게 말씀하세요. 안 되는 게 어딨어요. 나이 들어서 몸도 뻐근할 텐데 새천년 건강 제조해줘. 아씨. 빡세게 살자. 신나. 아이고 할매 나물 캐러 가노. 뭐라고? 입에속을 하라고요? 야, 이 썩발 새끼야, 너 몇 프로 시키려고 이러고. 야! 야, 이 미친놈아! 선방선비 신나. 다너 분들 생각해서 시키는 거야. 빡세게 살자. 여기가 한 대 맞은 거군요. 사실쯤 신나. 리액션 가성비 개쩌는 피피피. 아씨. 선방선비 신나. 오늘도 상비 방송에 와주신 여러분들 반갑습니다. DJ 아유, 침냄새나, 이 새끼야. DJ 티뉴입니다. 오늘도 좋은 인연 만들어서 돌아가시길 바라면서 마로니의 칵테일 사랑